เนาะ ช่วงนี้นะ เออ มัน ออกกำลังกาย พอ สร้างอันนี้ทางหน้า เอาลิ้นเข้าทางได้ ฮะ โอ้ย ได้ อ่าน พ่อใหญ่ยาวเอาดินเข้าทางใดว่าซั่น ได้ก็ขอคนมา ฮะ เจ้าสิเอาเข้า เจ้าสิใช้รถบ่ หรือสิคนโยกระถาง โห มันก็ รถไถ รถไถนี่แหละ รถไถก็ได้ เขาก็แก่อยู่ บ่ยากดอก มาเขาก็แก่มาเขาโค้งมานี่ เขาชวนเพิ่นใช้ เขาสิแล่นเทิงแบบของเขา เอาไม้กาดใช้เนาะ เฮาก็ อันนั้นก็ขุดเอาแถวนั้นนี่แหละนี่ ไฮ่นาตัวใดมันนูนๆ น่ะ เออ แปลงไฮ่นาไปนำ หม่องใดมันนูนๆ เอา เมื่อยแล้วก็วางก้อนดินบล็อกนั่น เจ้า เออ มานี่ มานั่งนี่จักหน่อย เออ มีรางวัลให้อยู่ดอก โอเค กล้องมันคือมัวแต่เนาะ บ้านนี่พี่น้องเอ้ย เออ แจ้งอยู่เนาะ จากคนเป็นผีวะ มันไหนก็ จากคนเป็นผีวะ จากคนเป็นผี แจ้งข่าว ข่าวดีเด้อ โดย บ่แม่นข่าวร้ายเด้ โดย เออ ให้หาผัวนำกัน โดย ก็มีทางอ้ายใหญ่ใจดี โดย จากฝั่งไทย เพิ่นได้ร่วมสมทบมา โดย อีก 3,000 บาท โอ้ เด้อ เออ ในครั้งนี้ โดย ดีใจนำหลายๆ โดย เบิ่ง ชื่ออ้ายเรานี่ ครับ บ่าวตูน ผมสิโอนไปประมาณ 3,000 บาทเด้อ บ่าวตูน สมทบในการสร้างบ้านของน้องน้อยนะนะ ขาดเหลืออิหยังก็บ่าวตูนก็จัดได้เลย ผมชื่ออ้ายบุญศรีเด้อ อยู่ฝั่งไทยครับ บ่าวตูน แน่ อ้าย ครับผม อ้ายบุญศรี โดย จากฝั่งไทยเด้อ โดย เอา คือมี หน้าตาก็สิตูบๆ แหน่เด้อพี่น้องเด้อเนาะ พอดีเจ้าอ่อนสิบวมน้ำยามาจากทางบ่าวตูนว่ะ เป่งแหน่น้อยหนึ่งพี่น้องเอ้ย เอา ก่อนอื่นพี่น้อง กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและก็ต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานปองแชนแนลคือเก่าเนาะ พบเจอกัน บรรยากาศช่วงแลงๆ พี่น้องเอ้ย ขอโทษขออภัยนำเอฟซีหลายๆ เด้อเนาะ ที่คำบอกคำจาเนาะ อาจจะบ่ค่อยแฮปปี้ปานใดพี่น้องเอ้ย เนื่องจากว่าทางบ่าวตูนกะหากะสิไข้แหน่ ก็เลยได้ออกมาเวียก มาอัปเดตในการยกยอเฮือนของน้องน้อยเนาะ ทีแรกบ่าวตูนกะลังเลอยู่มื้อเช้านี่ก็ได้ สิมาดีบ่ พอดีทางบ่าวตูนกะมันไข้แหน่ ทางบ่าวตูนกะออกมาพี่น้องเอ้ย บ่ได้อยู่ซื่อๆ ทางบ่าวตูนก็ได้ ทางแม่น้องจีหนึ่งเพิ่นกะบ่อยากให้มาแหละ ย้านมันเป็นหยังในระหว่างเดินทางไปผู้เดียวซี้นะพี่น้อง ย้านยากเพิ่นน่ะ ทางบ่าวตูนกะ เอา ได้อยู่ดอกว่ะ มาฮอดระหว่างทางแล้วกะหนาวเด้พี่น้อง มื้อเช้านี่กะ มันลมพัดนี่ ป๊าดโธ่ เย็นจ่อยๆ อยู่ ก็เลยว่า เอ้า สู้ไปนี่แหละว่า กินยาน่ะ แต่ว่าไข้แหน่เนาะ เอา พอดีทางบ่าวตูนก็ได้เป็นเกียรติอีกรอบหนึ่งเนาะ มื้อนี้มีทางอ้ายใหญ่ใจดีอยู่ทางฝั่งไทย ที่ได้มีน้ำจิตน้ำใจชดช่อยสมทบเข้ามาอีกเนาะ เรื่องในการต่อเติมเฮือนน้องน้อยเนาะ ทางอ้ายบุญศรีเนาะ เอา เดี๋ยวทางบ่าวตูนขออนุญาตเบิ่ง อ่านชื่ออีกรอบหนึ่งเด้อพี่น้องเด้อเนาะ พอดีทางอ้ายเราได้ฝากข้อความไว้ให้อยู่ บ่าวตูนย้านอ่านผิดเด้ เบิ่ง ครับ บ่าวตูน ผมสิโอนไปประมาณ 3,000 บาทเด้อบ่าวตูน สมทบในการสร้างบ้านของน้องน้อยนะนะ ขาดเหลืออีหยังก็บ่าวตูนก็จัดได้เลย ผมชื่ออ้ายบุญศรีเด้อ อยู่ฝั่งไทยครับบ่าวตูน โอเค อ้ายบุญศรีเนาะ พอดีทางอ้ายเราได้ฝากเงินมาให้ทางบ่าวตูนเป็นสะพานบุญให้ 3,000 บาทพี่น้องเอ้ยเนาะ ร่วมสมทบในครั้งนี้ ทางอ้ายเราก็ให้ทางบ่าวตูนดำเนินการเลยว่าซั่นเนาะ ขาดเหลือในส่วนใด ตัวใดมันขาด ตัวใดมันบ่พอ บ่าวตูนจัดแจงโลดเด้อว่าซั่นเนาะ เอา ขอบบุญขอบคุณทางอ้ายหลายๆ เด้อ ที่มีน้ำจิตน้ำใจได้ชดช่วยทางน้องน้อยเนาะ ก็ขอให้ทางอ้ายครอบครัวจงอยู่ดีมีแฮง ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ปราศจากโรคภัยไข้เจ็บทั้งปวงทั้งหลายได้เด้อ บ่ว่าสิเฮ็ดธุรกิจการงานใดๆ ค้าขายงานมือหยังก็ขอให้เจริญรุ่งเรืองในหน้าที่การงาน ตลอดปีและตลอดไปเด้ออ้ายเด้อ อ้ายให้มาส่ำใดขอให้กลับคืนมาสู่ทางครอบครัวของอ้ายร้อยเท่าพันเท่าเด้อเนาะ สาธุ เอา พอดีแหละ ทางบ่าวตูนจะเข้าไปแจ้งข่าวดีน้องเพิ่นอีกรอบหนึ่งเนาะ ก็ถือว่า โอ้ย เป็นบุญละ ทางบ่าวตูนก็ได้เป็นสะพานบุญให้กับอ้ายเพิ่นอีกรอบหนึ่งเนาะ ไป เว้าหลายอย่าห่างพี่น้อง เดี๋ยวมันสิค่ำสิมืด ทางบ่าวตูนสิได้เข้าไปแจ้งข่าวดีน้องเพิ่นให้รับรู้นำกันเนาะ เดี๋ยวบ่าวตูนจะมาจัดแจงเบิ่งว่า หักค่าสร้างออกแล้วนี่สิเหลืออยู่ส่ำใด จะได้กะเตรียมไว้ให้ซื้อเครื่องซื้อของนั่นแหละพี่น้องเนาะ ไป เอาพี่น้องเนาะ มาเบิ่งอีกรอบหนึ่งก่อน นี่ ก็บาดนี่ สายจวดดีเนาะ ดึงมือยังให้มันเลี้ยวเราก็ได้ โอ้ย เอาสำบายดีอีกรอบหนึ่งเด้อ เพิ่นยาวๆ เด้อ สำบายดีอีกรอบหนึ่ง ถือว่าระวังล้อนะเนาะ โอ้ย สิบ่ตีหน้าผากเขาสิบอกว่าเปื้อนด่วนๆ อยู่ตัวนี้ แน่นแล้วเหรอวะ แน่นอยู่บ่ ย่านนะเฮาก็ได้เนาะ ผู้ช่างนี่ลุกไประวังได้ ฮะ จะตำหน้าผากได้ผู้ช่างลุกไป แม่นบ่ มันลืมเลย เออ เนาะ ย่านได้เฮาก็ได้ บ่ได้เด้ ก่อตัวนี้แล้วก็แม่นอันนั้นบ่ ได้เทคานบ่บัดนี้ แม่น อ๋อ เทคาน เทคานแล้วจึงเอาดินเข้าบ่ แม่น ประมาณจักเซนนี่ ไปเอา ไหน มันกันเลยก่อเอวเพิ่นนี่ โอ้ เราขึ้นทางคานบ่ แม่น โอ้ ประมาณ 60 70 พู้นแหล้ว เออ มีประมาณส่ำนี่แหละ ประมาณ ประมาณนั้นเนาะ ถือว่า 70 นะ พอดีงามพี่น้อง มันได้ยากตรงนี้แหละบาดนี้พี่น้องเอ้ย อันฟืนไฟนี่แหละ มันบ่มีนะ มันยากตรงนี้แหละ เลิกผู้ชาย ปึ๊บ เด้อ เออ สายตักทางนี้ นั่งเฝ้าอันปุ้นซะเนาะ กินเลยเนาะ โอ้ ทางนั้นก็สายคนเลย เอาหลายเด้อ ทับตีนเด้อ อย่าเอาหลายได้หวะ มันทับตีนได้หวะ เอาบ่นี่ให้ ฮะ เอาบ่นี่ แต่ตั้งบ่ได้ ตั้งบ่ได้ แต่ว่าจับสบายอยู่ เอาโก้ย ได้ละ สนองเอ้ย ขอบใจหลายๆ สบายดี พอดีลืมไปก็ได้ ลืมบ่ แม่น ก็ได้บ่ได้ ลืมคืออยู่นำน้องน้อย ฮะ แว่นอยู่เฮือนน้องน้อยบ่ แม่นบ่เว้ย เขาเอิ้นเจ้าเยอะ ขากล้อง ขากล้องจะขี่มาเลย เจ้ายังบ่ได้มาเลยบ่มื้อน่ะ ยังได แม่น แล้ว เออ เฮาบอกเจ้าว่าเฮาออกไปอันตั้งสัญญาณเด้ เออ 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 ตัวเจ้าใช้ของเฮา โอ้ อยู่หั่นซะเนาะ โอ้ เฮาบอกอยู่เด้ ขากล้อง ขากล้อง บ่ได้ยินเด้น่ะ ขากล้อง ไปเลยติ ไปเลย แต่ก็บ่ได้มาเลยเนาะ แม่น เออ อยู่ น็อกเลยนี่ เยอะน้องน้อย โอ้ จังพอโวนแล้วใช่นี่ โอ้ย น้อยก็บ่ได้บอก ก็ตัวฮักหั่นล่ะว่า อ่ะเก้ย นั่นแหละ แม่น น้อยก็บ่ได้บอกอ้ายจักดีเนาะ ลืมเฮาก็ ขากล้องอ้ายน่ะ อ้ายเดี๋ยวคิดว่าลืมอยู่เฮือนใช่ดอก ที่นอนน้องน้อยพู้นแหละ เออ ใครอยู่ฉันเนาะ จะแม่นได้ซื้อใหม่บ่ จะแม่นหากันสิซื้ออยู่ แต่มันก็พอซื้อใหม่เลยนะ มันฮักเลยนะ ก็สิว่า มันเอาพี่น้องเอ้ย รุ่นกระติ้วหัดน่ะ สุดยอดแล้วตัวนั้นนะ คุ้มแล้วเนาะ โอ้ ลึกลำบันดี 180 บ่แม่นเลย 180,000 เออ เออ ก็สิฮอดบ่ 180 ฮอดอยู่บ่จักเนาะ โอ้ย ไปหาสิออกก่อนได้เด้อ โอเค เดี๋ยวก็สิกลับ สบายดีเด้อ คือกันแหละ โดย ค่อยไปค่อยมา แม่นล่มซ้ำเนาะ เออ เมือแต่เว็นคือกันแหละ อันนี้ก็ได้ เอาเนาะ เป็นได้เฮ้ย หน้ากระชิดแท้ คือจะเป็นไข้ โอ้ย ตายแล้ว อันนี้เมื่อยเด้ เมื่อยมาเป็นโต บ่ เด้อ กินยาได้เด้อ กินแล้วเมื่อมากิน เออ กินยากันไว้เฮ้ย เพราะว่าคือสิได้นี่ อากาศมันแปรปรวนครับ เดี๋ยวสิซักยาให้เบิ่ง เออ เอาฉีดยาให้แน่พญายาเว้ย เออ น้ำใส่น้ำยา เออ ว่าเอา กินยากันไว้ นิดหนึ่งสองเม็ด โอ้ย สิเอาคนไปนี่แหละ เอาบ่อยู่ได้หน่อยเอ้ย บาดมันมาคักนะ ไข้หวัดระบาด ว่าซั่นซะเนาะ ช่วงนี้นะ เออ มัน ออกกำลังกาย พอสร้างอันนี้ทางหน้า บัดเอาลิ้นเข้าทางได้ ฮะ โอ้ย ได้ อ่านพญายาวเอาดินเข้าทางใดว่าซั่น ได้ก็ขอคนมา ฮะ เจ้าสิเอาเข้า เจ้าสิใช้รถบ่ หรือสิคนโยกครับ โห มันก็ รถไถ รถไถนี่แหละ รถไถก็ได้ เขาก็แก่อยู่ บ่ยากดอก มาเขาก็แก่มาเขาโค้งมานี่ เขาชวนขึ้นใช้ เขาสิแล่นขึ้นเทิงแล้วของเขา เอาไม้กาดใช้เนาะ เฮาก็ อันนั้นก็ขุดเอาแถวนำนี่แหละนี่ ไฮ่นาตัวใดมันนูนๆ น่ะ เออ แปลงไฮ่นาไปนำ หม่องใดมันนูนๆ ก็ขุดเอา เนาะ แดงเด้อ สีแดงเด้อ ขากล้องเจ้าก็อยู่นำเฮาพี่ ขากล้องเจ้าอยู่นำเฮาพี่ ยังเคยบักแตงโมยังปรุงลุงอยู่นะ บ่ แช่น้ำ แช่น้ำไว้บ่นี่ เออ ช่างว่าแท้ สูตรได้นี่ เจ้าว่าอยากเข้า นี่สาลี สาลีไผน่ะ กินรถ ไผซื้อ ก็สร้างบ่คือซาเบล ไผ เนี่ย สาลีบ่ เออ เห็นจมว่าอยากมันเข้า เออ กินแม่ล่ะ กินแม่ เป็น เออ กินได้ ดม ดม โอ้ย กินโลด กินโลด กินอยากกินโลด ใช้อันลาบซี้นลาบไข่เบิดละบ่ซั่น จ้ะ ก็พากันกินโลดแล้ว มันจังสิได้มีเหื่อมีแฮง กินโลด ก็บักสาลีนี่ก็เน่าหัวเนาะ ฮะ เน่า สาลีเน่าหัว สาลีเน่าหัว สาลีเน่าหัวก็มีมัน ป้านั่น เนาะ อันเราจอดรถ เขาก็นึกว่าจอดรถหยัง จอดรถกลางสาลีบ่ โอ้ฮะ ป้า ป้า คือรถวิโก้ค่ะ บักสาลี ดี คักอีหลีนี่เนาะ เออ แบบเราว่างแล้วเราขี่รถหลอกมาขาย แล้วเราก็มาหลิ้นนะ เออ แม่น แม่น เอาได้มันจะเต็มกระบะเราก็มีเนาะ เออ มาไว้ทางท้ายกันติ เรากินก่อน กินก่อน คือรถกระบะมาขายบักสาลี โง่ เราบ่มีเวียกได้น่ะ บ่ธรรมดาเนาะ โง่ เฮ้ย อาศัยบ่ได้เด้น่ะ ไปเด้อน้องน้อยเด้อ ออก เด้อ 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 ไป เดินทางปลอดภัยน้องเอ้ย เออ ภัยปลอดเด้อ จังหน่อยคือกันละ ออกคือกันยังไงก็ได้ เดี๋ยวสิขึ้นหาน้องชายก่อน คือเพิ่นว่าสิลงหนองว่าซั่น ก็หาปลาบ่ ปลาบ่ ไป ปลาใช่น่ะ ปลาเฮือนน้องเสื้อฟ้า ง่ายซ้ำปลากะ จำได้ ลงสองเทื่อแล้ว กำหัวบุ กำหัวเวนทาง โอ้ย เนาะ เมื่อยเด้ นั่นแหละ ใส่แต่มองได้ มองกับมองน้อยๆ เออ คันว่ามีอยู่จักตัวใหญ่ ขอคำสิลงก็ดีกะ อ้ายสิชื่ออันปลา หลายกว่าปลาน้อยๆอยู่จ้ะ อยู่ในตลาดไว้ถ่าเนาะ ย่านบ่ได้กินเด้ เออ ไป ไป โอเค โอเค เดินทางปลอดภัย ไปเนาะ กะ ไผสิเผาอยู่มื้อนี้ พ่อ มื้อแลงนี่ พ่อบ่ เดี๋ยวผ้าห่มก่อน อ๋อ โอเค ซั่น ของเฮ้ยนะ ของกระป๋อมบ่าวยาว บ่าวยาวสิมา ของกระป๋อม ไผไปกัด กระป๋อมอ้ายเฮาแน่ล่ะ กระป๋อมเพิ่นซื้อวานนี่แน่ โอ้ เพิ่นว่าสิมาว่า สิก้อยบ่ โดย เลยบ่เห็นมัน อ๋อ เราลงไปเยี่ยมแม่บ่เตียง โดย เกิดข้ามฝั่งไทยพุ้นแหละ โดย เพิ่นว่าตอนเที่ยงเด้ออ้ายมา เออ บ่ทันแล้ว ทีแรกทางบ่าวตูนก็ลังเลเลยพี่น้อง ก็ว่าสิบ่ออกมาพุ้นแหละมื้อนี้นะ โดย เออ แต่ว่ามันช่วงแต่เมื่อวานนี่ก็ว่าสิไปเยี่ยมนำหมู่อยู่ แม่บ่เตียงก็ได้พี่น้องเนาะ จั่งใดก็เป็นกำลังแรงใจให้ นี่แหละ นะ เจ้าของก็สิตายเพราะเจ้าของ มักแค้นอยู่ โดย เนาะ สู้ๆ เบิดสู่คู่สู่คนพี่น้องเอ้ย ในการเจ็บการเป็น เฮ็ดให้ได้พยาธิเฒ่าเนาะ เฮาก็บ่ฮู้แหละ โดย เชื่อว่าแต่นั่นก็โจ คนคู่มื้อนี่ แม่นเลย เห็นหน้ายังว่ายังเนาะ จักอีหลำยังก่อน จักอีหล่อนตามหลังแล้ว นี่แหละ เพราะฉะนั้นแล้วก็ กินหลายๆ กิน เออ กินหลายๆ ตัวก็ได้ เอา กินก่อน แล้วจะค่อยขนมาไว้ ตั้งก่อสร้างเพิ่นก็ตึงเยิงอยู่เด้อพี่น้อง ใครอยู่สองคนสิไหวอยู่ดอกเนาะ ก็แอวเทคานนี่ก็ได้ บ่โดน แต่ว่าพวกปูนพวกหยังนี่ก็อันนั้นเด้อ ปก เอาผ้าเขียวปกเด้อ โดย ถ้าเป็นไปได้นี่ เอาไม้ฮองพื้นมานำ โดย ไม้ฮองพื้น เวลาพระเว้าบ่สร้างเด้ มันแนวนี้ บรรยากาศแบบนี้ เอาไม้ฮองแล้วก็โจมขึ้นบิดดินหน่อยหนึ่ง เอาผ้าปกบาดนี้ ฝนตกมาบ่ได้ฮู้ได้ยามกลางคืน โดย นั่นแหละ พอดีเอาโก้งโก้ยตื่นจัก เออ แล้วก็ต้องเฮ็ดทำความสะอาดมันแปลน แล้วก็ โอ้ย คักแหละ อยากบ่รอดแท้บืนนี่พี่น้องเอ้ย เบิ่งนี่ หน้าซีดดกซีดดง เฮามากินข้าวจนหนาวจนเมื่อยมาก เมื่อยบ่ บ่พาใจหรือเปล่า ไก่ติ บืนเอาออกมาให้อ้ายหน่อยเด้อ ขากล้องเด้อ เดี๋ยว เจ้าก็บ่บอกอ้ายจักนิด เฮาก็บ่ได้เมือเลยเด้อ เอ้ย อ้ายดอกคิดอยู่ว่าแต่เจ้าของลืมอยู่เฮือน ลืมหมดขาตั้งกล้องตัววะ โอ้ย เนาะ โอ้ย โอ้ย ขออภัยหลายๆ พี่น้อง ขาตั้งกล้องอ้ายบ่อน แต่รู้เสียงล่ะ เออ สีดำนั่น โดนหนังกระติ้วมัดไว้นั่น ตัวนั้นแล้ว ของอ้ายนั่น ลืมมื้อนั่น เออ ของลูกก็อยากกระติ้วหัก แม่น ของไผตัวนี้ คิดอยู่เด้ ก็ยังว่ามาเมื่อเช้านี่ โอ้ สงสัยลืมอยู่เฮือนแหละว่ะ เออ บ่ได้คิดเด้ว่าเจ้าของลืมอยู่พี้น่ะ บ่ได้ว่าเมื่อเช้าเนาะ ฮะ มาลืมขาตั้งกล้อง เมื่อเช้านี่เห็นบ่ นั่งเว้าอยู่ เรียกว่า เอ้า เจ้าได้ยินน้องปัดชัยเว้าเมื่อกี้นี่ ว่า โอ้ย แม่นพอตายซั่นบาดนี้ว่ะ โอ้ย เนาะ ทำไมบ่เห็นอยู่เฮือนได้จ้ะ ทำบ่เห็นอยู่เฮือนได้นะ ก็ยังคิดอยู่แล้วบาดนี้ เออ พุ้นละ เท่าเพิ่นพ้อพุ้นละ เพิ่นจั่งสิคิดชวนหัวเมือ มัน นะ คำน้องเพิ่นบ่บอกก็บ่ฮู้ซ้ำว่าเจ้าของลืมอยู่เฮือนน้องน้อย ก็ไปแก่บอกปะ เออ นะ นั่นแหละ มาเตรียมไว้ให้เรา เวลาจังประตูนอนเฝ้า เอาลูกชายเด้อมานอนนำเด้อ เอาลูกชายมานอนนำบ่ พอได้เป็นหมู่ อยู่ในพุ้นกะลูกสาวกับแม่ แบ่งๆ กันนั่นแหละ ย่านเครื่องของมันเหี่ย ผู้นี้ได้อยู่นี่ก็ได้ โอ้ แปลนนี่คักแท้เด้นี่ หน้าบ้านผู้ดี งามบ่ได้เว้าแล้วมื้อเช้านี่เนาะ โดย ไกลเติบพี่น้องเอ้ย ถ้ามาก็บ่ทันค่ะ มาบ่ทันจำติ พ่อนติดต่อยแล้วบ้านเฮาก็ได้ ฮะ บ้านอ้ายเอิ้นพ่อนติดต่อย ฮอดยามเดือนฮอดเดือนเพิ่นเลยเพิ่นสิ เลี้ยงช้างนะ เออ ลักม้าลักช้างกันนั่นล่ะวะ แม่นแหละ เออ ก็เต้นกึจึกกึจึกกันบ่ บ้านเฮาเลี้ยงช้าง มีคือกันเนาะ อยู่พี้กันเนาะ เลี้ยงหมามี เออ ลักม้าลักช้างเพิ่น โอ้ย เซลเซล หมาเห่าหมาก๊อกก๊อกก๊อก แน่ เพราะว่าหนักอยู่เลยซ้ำ หนักแล้วอะ คอยคนเอาทีละนิดทีละหน่อยนะ พออยู่บ่เฮ้ย เทกันก่อเทคานเพิ่นนี่เนาะ บ่พอหรอกค่ะ ฮะ บ่พอ บ่พอบ่ เลย ก่อเบิ่งก่อนเนาะ เออ ใส่ผสมถ่าละทั้งนี้ ทรายเฮาก็ยังส่ำนี้ละบาดนี้ แม่นจัดแจงตัวนี้แหละ มาให้เพิ่นก่อสร้างเราก่อน ยันเราถ่านะ อ้าวโธ่ หนักบ่ คักอยู่ว่าพญายาวบล็อกรุ่นนี้ บ่ฮู้ว่าลุงหนวดแล้วอันสั่งอยู่หั่นไหนเนาะ เพราะบางร้านก็บ่ค่อยแฮปปี้ปานใดเด้ ตัวบานนี้ออกมาเปื่อยๆ เนาะ เพราะว่าผสมแบบขี้โลกมันนะ โดย ประหยัดปูนนั่น โดย อันนี้ ใช้ปูนหน่อย เพราะว่าคักอยู่นี่ มันนี่แข็งอยู่นี่เบิ่ง นี่ เจ้าหนึ่งก็เป็นจิตกับกันนะเจ้าก็เนาะ แม่น เออ พอให้มันโยดไปกันแล้ววะ เอา เจ้าสิกลับพร้อมเฮานี่ช่ำบ่จัก เอา โอเค พี่น้องเอ้ย ไป ป้าเมียนถามหน่อยเด้อแม่ เออ ป้าเมียนถามหน่อยเด้อ โอ้ย อยากได้อันใบหมากข้อยเสียกเด้อเนาะ เออ ฮะ อยากได้เมื่อให้แบ้ได้ นั่นแหละ ถึงว่า แบ้เขามักกิน จักสิขึ้นแนวใดนี่ ว้าย มันสูงโพดว่ะ ช่วงที่มีน้ำได้แป้วช่ำน่ะ แม่นแหละ แกนเพิ่นแหละนะ ขึ้นจากได้เมื่อให้แบ้นะ ก็แบ้เขามันมักกินได้ แม่น มีต้นตำอยู่บ่เฮ้ย เด้ผู้ ฮะ ผู้ เออ เนาะ ใส่เพิ่นนี่จักบาทนี่ป้า แกสลด แบ้แต่ยิ้มเปื่อยๆ จ้ะ แกสลดไง เออ แบ้ยิ้มเปื่อยๆ แล้ว เออ คืออยากให้เพิ่นกินแซ่บๆ นะจักบาท นั่นเลยเนาะบาด เอา เมื่อยแล้วก็วางก่อน ก้อนดินบล็อกนั่น เจ้า เออ มานี่ มานั่งนี่จักหน่อย เออ มีรางวัลให้อยู่ดอก โอเค กล้องเฮามันคือมัวแต่เนาะ บาดนี้พี่น้องเอ้ย เออ แจ้งอยู่เนาะ จากคนเป็นผีวะ มันไหนก็ จากคนเป็นผีวะ จากคนเป็นผี บ่ แกสุดยอดแหละ กล้องง่ายนี่ แต่ว่าแจ่มเติบหนึ่งแหละไป โดย เนาะ เอาเด้อ มีแต่ว่า โอ้ ทันคอจะได้พี่น้องเอ้ย เอา พอดีทางอ้ายก็สิมาแจ้งข่าว ข่าวดีเด้อ โดย บ่แม่นข่าวร้ายเด้ โดย เออ ให้ฮับฮู้นำกัน โดย ก็มีทางอ้ายใหญ่ใจดี โดย จากฝั่งไทย เพิ่นได้ร่วมสมทบมา โดย อีก 3,000 บาท โอ้ เด้อ ในครั้งนี้ โดย ดีใจนำหลายๆ โดย เบิ่ง ชื่ออ้ายลาวนี่ ครับ บ่าวตูน ผมสิโอนไปประมาณ 3,000 บาทเด้อ บ่าวตูน สมทบในการสร้างบ้านของน้องน้อยนะนะ ขาดเหลืออิหยังก็บ่าวตูนก็จัดได้เลย ผมชื่ออ้ายบุญศรีเด้อ อยู่ฝั่งไทยครับ บ่าวตูน แน่ อ้าย ครับผม อ้ายบุญศรี โดย จากฝั่งไทยเด้อ โดย เอา คือมีแต่ว่าให้คำอวยพรโดยใช้เท่านั้นหลาย อ้ายบุญศรีจากฝั่งไทย โดย นะ ที่ได้ร่วมสมทบในครั้งนี้ เว้าผ่านนี่แหละ ขอบคุณอ้ายบุญศรีจากฝั่งไทย ขอให้อ้ายอยู่ดีมีแฮง ความเจ็บบ่ให้ได้ ความไข้บ่ให้มี ปรารถนาสิ่งใดขอให้ได้สิ่งนั้น สมความมุ่งมั่นปรารถนา อย่าเจ็บอย่าจน ร่ำๆ รวยๆ เด้อ สาธุ สาธุ นี่แหละ มีแต่ว่าในส่วนใดที่มันบ่พอ เดี๋ยวอาจสิจัดแจงมาให้เด้อ โดย ก็ดีใจนำหลายๆ ที่มีผู้หลักผู้ใหญ่เพิ่นชดช่อยเข้ามา โดย เทื่อละนิดเทื่อละน้อย หลายๆ ช่องทางพี่น้องเอ้ย โดย ขอบคุณขอบคุณหลายๆ ทางบ่าวตูนก็ได้เนาะ โดย ไป ทางอ้ายก็สิได้กลับก่อนบาดนี้เด้อ โดย เพื่อฮอดนี่พอแฮงแหละ หนาวซับ น็อกนี่พอแฮงแล้ว สาวเมื่อยเมือ มันก็สิฮ้อนนั่นแหละ เถิงกว่านี่ โดย เย็นจ่อยจ่อย หนาวขนาดสักหน่อย ค่ำสักหน่อยให้เย็น คือตัวกินยาลัดไว้โลดนะ กำฮู้สึกว่าบ่ดีนะ โดย กินได้โลดจักสองเม็ด แล้วก็ไข้จะดอก โดย เอาเมือกินนี่กินยา ย่างจนบ่อยากฮอด ตัวอากาศมันเปลี่ยนใช่แล้วนี่ โดย แม่นแหละ อย่ามาโทษอ้ายเด้ โทษอ้ายเด้อเนาะ เห็นว่าก็ได้เนาะ โดย เอา เว้าหยอก บ่นัวม่วนพี่น้องเอ้ย โดย ไป เดี๋ยวน้องเพิ่นขนบล็อกก่อน ให้ทางพ่อช่างเพิ่นก่อนเนาะ โดย ไป สำบายดี ล่ะ สบายดีเด้อ สบายดี เอาตึบไม้มาก่อน โอเค โอ้ย เนาะ เฮ็ดจั่งใดเนาะ ไว้มื้ออื่นก่อน หรือว่าลมมัน แต่ว่าเย็นได้นี่ ค่ำมาปานยังลมเลยนะ แต่ว่าได้ซะ ลม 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 บ่ได้คบ มีแต่ลมกับลม เป็นช่างบ่คบ คบบ่ได้ คบบ่ได้ โอ้ เขาติดสิเว้าเนาะ นี่แหละบล็อกก็ได้พี่น้อง โอ้ย ส่ำได้แล้วเนาะ เดี๋ยวเบิ่งไปนำกัน เอาทีละอย่างทีละขั้นตอนไป ว่าซั่นซะเนาะ โอเค พี่น้องเอ้ย สำหรับคลิปนี้ทางบ่าวตูนก็ถือว่าได้มาแจ้งข่าวดีน้องเพิ่นอีกรอบหนึ่งเนาะ เอา ก่อนอื่นก็ต้องขอขอบคุณ ขอบอกขอบใจทางอ้ายบุญศรีหลายๆ เนาะ ที่มีน้ำจิตน้ำใจต่อทางครอบครัวของน้องน้อยเพิ่น ได้บิแบ่งมาซอยเนาะ ก็ขอให้ทางอ้ายพร้อมครอบพร้อมครัวจงอยู่ดีมีแฮง อย่าเจ็บอย่าจน ขอให้ร่ำขอให้รวย สุขภาพร่างกายแข็งแรงได้เด้อเนาะ ปราศจากโรคภัยไข้เจ็บทั้งปวงทั้งหลายเนาะ ขอให้อายุมั่นขวัญยืน ร่ำๆ รวยๆ สาธุเด้อเนาะ เอา สิ่งที่ขาดบ่ได้ก็คือทางพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คนเนาะ โอ้ย ขอโทษขออภัยหลายๆ พี่น้องเอ้ย ที่คอยเป็นกำลังแรงใจและซัพพอร์ตทางบ่าวตูนโดยตลอดมาเนาะ ขอบคุณขอบคุณผู้ใหญ่ใจดีเบิดทุกท่านที่ไว้วางใจกับบ่าวตูนเป็นสะพานบุญให้โดยตลอดมา ขอบคุณขอบคุณหลายๆ อยู่ดีมีแฮงพี่น้อง สำบายดีเด้อพี่น้องเด้อ ไป